దగ్గుమందు తాగి రాజస్థాన్, మధ్యప్రదేశ్లోని పలు ప్రాంతాల్లో 11 మంది చిన్నారులు ప్రాణాలు కోల్పోయిన ఘటనపై కేంద్ర ఆరోగ్య శాఖ కీలక ప్రకటన చేసింది. సిరప్ నమూనాలో విషపూరిత కాలుష్య కారకాలు కనుగొనబడలేదని తెలిపింది. ఇప్పటి వరకు తాము నిర్వహించిన పరీక్షల్లో పిల్లలకు ఇచ్చిన దగ్గుమందులో ఎటువంటి కలుషిత ఆనవాళ్లు లేవని ఔషధ నియంత్రణ సంస్థకు చెందిన అధికారిక వర్గాలు కూడా వెల్లడించాయి. సాధారణంగా అన్ని ప్రభుత్వ ఆసుపత్రుల్లో జనరిక్ దగ్గు సిరప్ ను సరఫరా చేస్తారని, దానిపై తాము పరీక్షలు నిర్వహించామని తెలిపాయి. దగ్గు సిరప్తో 11 మంది పిల్లలు ప్రాణాలు కోల్పోవడంతో ఈ ఘటనపై దర్యాప్తు కొనసాగుతోంది. ఈ సిరప్ ను జైపూర్కు చెందిన ఔషధ సంస్థ తయారు చేస్తోంది. చిన్నారుల మరణాల నేపథ్యంలో ఈ సిరప్ బాటిల్ను అమ్మకూడదని దుకాణదారులకు సూచించారు. ఈ మరణాలకు మరేదైనా కారణముందా అనే కోణంలోనూ దర్యాప్తు చేస్తున్నామన్నారు.